నైట్ టైం కాఫ్ ఎక్కువగా వస్తుందా? మెట్లు ఎక్కుతుంటే బ్రీత్ తీసుకోవడం కష్టంగా అనిపిస్తుందా? ఈ సిమ్టమ్స్ని లైట్గా తీసుకోకండి. ఆస్తమా, సిఓపిడి, బ్రాంకైటిస్ ఇవన్నీ లంగ్స్ని ఎఫెక్ట్ చేసే రెస్పిరేటరీ కండిషన్స్. టైంకి గుర్తించడం చాలా ఇంపార్టెంట్. సీజన్ చేంజ్ అయినప్పుడు కాఫ్, వీజింగ్, బ్రెత్లెస్నెస్ ఎక్కువ అయితే అది నార్మల్ కోల్డ్ అని అనుకొని డిలే చేయకండి. ఎర్లీ డయాగ్నోసిస్, ప్రాపర్ ట్రీట్మెంట్, లైఫ్ స్టైల్ ప్రికాషన్స్ ఫాలో అవ్వడం వల్ల సిమ్టమ్స్ని బెటర్గా మేనేజ్ చేయొచ్చు. బ్రీతింగ్ ప్రాబ్లమ్స్ని ఇగ్నోర్ చేయకండి. స్టార్ హోమియోపతి హాస్పిటల్ని విజిట్ చేసి డాక్టర్ కన్సల్టేషన్ని తీసుకోండి.